โส พุทธามานุปาโท ความเกิดขึ้นแห่งท่านผู้รู้เป๋นก๋านยาก อสัชฌายะมะลา มันตา มนมีก๋านไม่ท่องบ่น เป๋นมลทิน อนุฏฐานะมะลาคะรา เย้าเรือนมีก๋านไม่มั่น เป๋นมลทิน เจริญสุข เจริญสุข เจริญศรี เจริญมั่ง เจริญมี เจริญในคุณงามความดีของท่านสาธุชนญาติโยมตังหลายอันหมายมีครูบาอาจ๋ารย์ พระสงฆ์องค์ข้าเจ้า พระภิกษุสามเณร แม่ชี ขะโยม และอุบาสก อุบาสิกาตังหลาย ทุกคนทุกท่านทุกนาย ตี้เปิดเครื่องรับฟังรายก๋านประทีปธรรม วันพฤหัสบดี วันนี้ก็เป๋นวันพฤหัสบดีตี้ 16 เนาะ วันพฤหัสบดีตี้ 16 มกราคม พุทธศักราช 2568 ตรงกับแรม 3 ค่ำเดือน 4 แล้วก็วันนี้เป๋นวันครู วันครู ครุ ครุ หรือว่าวันครู เปิ้นมีก๋านก๋ำหนดเนาะ วันเด็ก วันครู วันพ่อวันแม่ เปิ้นก๋ำหนดไว้อย่างนั้น แต่ละวันก็มีความสำคัญสำหรับวันนั้นๆ อย่างวันเด็กตี้ผ่านมา เมื่อวันเสาร์ตี้ 11 เนาะ วันเสาร์ตี้ 11 ตี้ผ่านมา เด็กก็ได้สนุกสนาน เพลิดเพลินบันเทิงใจ๋ โต้ ม่วน ได้กิ๋นขนม ตี้วัดห้างต่ำนี่ก็จัดวันเด็ก วันตี้ 12 ตี้ผ่านมา รถจักรยาน 18 คัน เอาออกไปหมด เด็กก็ได้กั๋นไป โจคใผบุญมัน นอกนั้นก็มีขนม อะหยังต่างๆ แจกจ่ายกั๋นไปจ๋นเหลือ โธ่ นักลำไปละอ่อนก็กิ๋น ผมบ่เสี้ยง นี่แหละญาติโยมตังหลาย วันเด็ก ลูกหลานของเฮาได้ม่วนได้งัน ได้กิ๋นขนม ได้สุขสันต์เฮฮา ได้เฮฮากั๋นเนาะ โอ้ เฮาหันละอ่อน มีปีติยินดี เฮาก็ดีอกดีใจ๋ นี่ก็คือวันเด็กผ่านไป ทีนี้วันนี้มันเป๋นวันครู เปิ้นก็มีกำขวัญเหมือนกั๋น วันครู จากนายกรัฐมนตรี นางสาวแพทองธาร ชินวัตร เปิ้นบอกว่า ครูจุดประกายความฝัน ผลักดันให้กล้าคิด สร้างโอกาสในชีวิตให้เด็กไทย นี่ อันนี้เป๋นกำขวัญวันครูอะ เปิ้นว่าอย่างนั้น ญาติโยมตังหลาย ทุกวันพฤหัสบดีตี้ 2 ตี้ 3 ตี้ 4 ของเดือน บางทีก็ตี้ 5 อย่างเดือนมกราคมเนี่ย มีวันผัดเถิงห้าวันก่อน ปะเนาะ แต่ว่าวันผัดตี้สองของเดือนนั้น ตุ๊ลุงบ่ได้ออก คือจะออกวันผัดตี้สอง ก็คือวันตี้ 9 ตี้ผ่านมาเนาะ มาวันนี้วันตี้ 16 เป๋นวันผัดตี้สามเนาะ ก็ได้มาออกอากาศ ทางสถานีวิทยุเครือข่ายคลื่นสีขาวเพื่อจาวป่าช้า อันมีสถานีวิทยุดอยหมอกเรดิโอ คลื่น 103.50 เมกะเฮิรตซ์ ของคณะอาโยม ตี้ได้ถวายเวลาหื้อโยมดารุณี ตี้ได้ถวายเวลาหื้อพระธรรมทูต พระนักเผยแผ่ มาออกอากาศต๋ามวันเวลาตี้เปิ้นก๋ำหนดหื้อออก ตั้งแต่เวลา 2 ทุ่ม เถิง 4 ทุ่มเนาะ เป๋นเวลาประมาณ 2 ชั่วโมงนะ ระยะนี้ก็ฮู้สึกว่าอากาศมันเริ่มเย็นพ่อง แต่วันนี้พอดิบพอดีเนาะ บ่ปอหนาวเหมือนตะวา ตะวานี่ โตโต อาบน้ำแล้วก็บ่ได้ บางคนก็ถ้าจะแปะไปตวยพ่อง ก็บ่เป๋นหยัง ถ้าเฮาแปะ เฮาก็ต้องมีขี้ดอกซ้ายตวยน่ะ ถ้าวันใด ถ้าจะอาบ ต้องอาบสามเวลานะ เมื่อเจ๊าอาบ ต๋อนเมื่อวันอาบ ต๋อนเมื่อแลงอาบแถม ซ้ายมีขี้ดอก อ่ะ ก็แล้วแต่ใผมัน ความหนาวมันอยู่ตี้ใจ๋เนาะ ถ้าใจ๋เฮาหนาว ก๋ายมันตึงหนาว ถ้าใจ๋เฮาบ่หนาว ก๋ายเฮาก็บ่หนาวนะ มันเป๋นเรื่องธรรมดาของสังขาร เปิ้นเรียกว่าสัตว์หนังบางอี้หรอก มนุษย์เฮานี่ คนเฮานี่ หนังบาง คือหนังมันบ่หนา บ่เหมือนสัตว์เดรัจฉาน สัตว์เดรัจฉานนี่หนังมันหนา มันทนน่ะ พอสุนัขแมวอะหยังต่างๆ เนี่ย มันหนาว เฮาก็บ่หันมันเดือดร้อน ผ้าห่มก็บ่มี ซึ่งเตื้อหมาวัดเฮาอินดูเนาะ บอกว่าเณรเขาว่า ดังไฟหื้อมันเต๊อะ อี้เนาะ อินดูมัน มันบ่จ้างปาก ถ้ามันปากได้มันก็จะว่า โอ๊ย หนาว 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 อย่างนั้นเนาะ ขอดังไฟหื้อกำเต๊อะ อย่างนั้น แต่เฮาก็ต้องเข้าใจ๋เอา อ่ะ อันนี้เปิ้นเรียกว่ามีใจ๋เมตต๋า ต่อสิงสารสัตว์ ต่ออะหยังต่างๆ มันก็ดีเนาะ จิตใจ๋อบอ้อมอารี เอื้อเฟื้อเผื่อแผ่ สัตว์โลกอยู่ร่วมโลกเดียวกั๋นเนาะ ได้รับทุกข์ทรมาน เฮาพอจะจ้วยเหลือได้ก็จ้วยเหลือไป นะ อ่ะ มาเข้ารายก๋านขึ้นต้น โดยภาษิตข้อตี้หนึ่งตี้ว่า กิจโฉ พุทธา มนุปปาโท แปลว่าความเกิดขึ้นแห่งต้านผู้รู้เป๋นก๋านยาก ต้านผู้รู้นั้นหมายเถิงใผ ผู้รู้ก็หมายเถิงบุคคลหลายชนิด มีทั้งต้านผู้รู้ตางคดีโลก และผู้รู้ตางคดีธรรม ก๋านตี้ต้านเหล่านี้จะเกิดขึ้นมานั้น เป๋นก๋านยากอย่างยิ่ง บ่ใจ้ได้ง่ายๆ นะ ในตี้นี้เฮาจะได้กล่าวเฉพาะความเกิดขึ้นแห่งผู้รู้แจ้งแทงตลอดสิ่งทั้งหลายทั้งปวง นั่นก็คือพระพุทธเจ้านะ เป๋นบรมครูตวยนะ อย่างวันครูวันนี้เนี่ย พระพุทธเจ้าเป๋นบรมครู เป๋นครูผู้มีอุปการะคุณ เป๋นครูตี้ประเสริฐ เป๋นครูตี้ยอดเยี่ยม ไม่มีครูอะไรเทียบเท่า เพราะว่าพระองค์เป๋นผู้รู้แจ้งโลก รู้แจ้งโลก และเป๋นตี้พึ่งของเทวดาและมนุษย์ทั้งหลาย เป๋นครูผู้สอนเทวดาและมนุษย์ทั้งหลาย นี่ สัตถาเทวมนุสสานัง เนี่ยเนาะ เพราะฉะนั้น วันของพระพุทธเจ้าก็คือวันวิสาขบูชาเนาะ ซึ่งเป๋นวันคล้ายวันเกิด วันตรัสรู้ วันเสด็จดับขันธปรินิพพานน่ะ ของพระพุทธเจ้าอะ นะ นี่ก็เป๋นวันเกิดของพระพุทธเจ้าก็ว่าได้ นี่วันนี้ก็เป๋นวันครูของครูบาอาจ๋ารย์ ตี้ประสิทธิ์ประสาทความฮู้วิชาหยังหื้อแก่นักเรียนหรือลูกหลานของเฮา นะ วันนี้ก็มีก๋านทำบุญตักบาตร โดยพระสงฆ์ 10 รูป จัดตี้โรงเรียนเวียงป่าเป้าวิทยาคม โอ้ เขาเอารถมาฮับเฮาตั้งแต่เมื่อ 6 โมงป๋าย ไปฉันข้าวต้มปุ้น ไปหยังปุ้น เสร็จเรียบร้อย กว่าพิธีจะเริ่มก็ เฮ้ย จะ 8 โมง ก็มีก๋านเจริญพระพุทธมนต์เนาะ ประกอบพิธีรำลึกเถิงครูบาอาจ๋ารย์ สุดท้ายก็บิณฑบาตเนาะ บิณฑบาต เสร็จเรียบร้อย ก็มาตี้อำเภอแท้แถม บ่ได้เข้าวัดเตื้อ ปิ๊กมาอยู่ตี้อำเภอมาทำพิธีเจริญพุทธมนต์ ตี้เปิ้นจัดงาน อะหยังของดีเวียงป่าเป้าก็อย่างเนี้ยนะ เริ่มงานวันนี้ไป โอ้ หนาวก็หนาวเนาะ บางทีก็ ปิ๊กมาวัด บ่ายโมงซ้ำไปเป๋นพระอุปัชฌาย์อุปสมบทแถมตี้วัด วัดป่าเหมือด จบปิ๊กมา ก็ปอบ่ายค่อยละ มาอยู่สักกำก็สรงน้ำ พอสรงน้ำค่ำก็กั๋วหนาวนั่นแหละ สรงน้ำเสร็จเรียบร้อยก็ไปเข้าอยู่ในห้องสรงนี่ นะ เอาละญาติโยมตังหลาย ผู้รู้ก็หมายถึงบุคคลหลายชนิดเหมือนกั๋น บ่ใจ้มีคนเดียว มีทั้งท่านผู้รู้ทางคดีโลก ฮู้ตางโลกอะ นะ แล้วก็ฮู้ตางคดีธรรม คือตางธรรม นี่ ก๋านตี้ท่านเหล่านี้จะเกิดขึ้นมาได้นั้น มันบ่ใจ้ง่ายๆ นะ มันยากอย่างยิ่ง จะต้องเล่าเรียนศึกษา หาความรู้ ทั้งในต๋ำราและนอกต๋ำรา หาประสบก๋ารณ์ หลายๆ อย่างอะ เอามาประกอบกั๋น บางทีก็ฮู้ทั้งคดีโลกและฮู้ทั้งคดีธรรมตึงสองอย่าง นี่ แต่ความฮู้เหล่านี้ยังบ่เต้าเทียบกับพระพุทธเจ้า เนาะ พระพุทธเจ้าเป๋นบรมครู สั่งสอนเวไนยสัตว์ตังหลาย หมู่เฮาตังหลาย นะ แม้ว่าพระองค์จะเสด็จดับขันธปรินิพพานไปแล้วเนาะ คุณงามความดี จื้อเสียง ความฮู้ของพระองค์ยังปรากฏอยู่ในพระไตรปิฎก หื้อเฮาได้ศึกษาเล่าเรียนกั๋นมานี่ นะ อันเนี้ย เปิ้นว่า ก๋านตี้เฮาจะมีความฮู้ได้นั้น เฮาจะต้องขยันหมั่นศึกษา หาวิชาความฮู้ใส่ตั๋ว มากๆ นักๆ อันความฮู้มันเกิดจากก๋านฟัง ความฮู้มันเกิดจากก๋านสนทนากั๋น พูดจาปราศรัยกั๋น ความฮู้มันเกิดจากก๋านอ่านต๋ำรับต๋ำรา มันเกิดได้หลายอย่าง หลายประก๋าน แล้วแต่เฮาจะแสวงหามันเอา นี่ อย่างญาติโยมตังหลาย ก็แสวงหาความฮู้ด้วยก๋านฟัง อย่างฟังเทศน์ฟังธรรมนี่ ก็เป๋นก๋านหาความฮู้เนาะ ใส่ตั๋วเองได้เหมือนกั๋น นี่ ข้อตี้นึ่งผ่านไป มาข้อตี้สอง อสัชฌายมรามันตา แปลว่ามนต์มีก๋านไม่ท่องบ่นก็เป๋นมลทิน มนต์ก็คือ จะเรียกว่าหนังสือก็ว่าได้ ความฮู้ต่างๆ ถ้าเฮาอ่าน เฮาฟัง เฮาหยังแล้ว ถ้าเฮาบ่เอามาสาธยาย บ่เอามาท่องบ่นสาธยายมนต์ มันก็ย่อมลืมย่อมหายไปได้นะ เออ ย่อมลืมย่อมหายไปได้ เพราะนั้นมนต์นั้นก็หมายถึงวิชาความฮู้นี่แหละ ตี้ก่อหื้อเกิดประโยชน์กับตั๋วเฮา อันวิชาความฮู้ทุกแขนง ล้วนแต่มีเนื้อความอันพิสดาร อันพิสดาร อันลึกซึ้ง อันมากมายก่ายกอง นั่นแหละ อันลึก และสลับซับซ้อน ยากตี้จะเฮียนฮู้ได้โดยง่ายนะ บ่ใจ้เฮียนฮู้ได้โดยง่าย มันต้องอาศัยความขยันหมั่นเพียร ความท่องบ่นสาธยายมนต์บ่อยๆ นะ มันถึงจะฮู้ มันถึงจะฮู้ อย่างญาติโยมตังหลายเนี่ย ฟังบ่อยๆ ฟังทุกวัน ฟังเทศน์ฟังธรรม ฟังจุ๊ต๋นจุ๊องค์ ตี้เปิ้นเอามาออกอากาศ หลากหลาย มากมาย หลายรสหลายชาติ บางต๋นบางองค์ ตี้เปิ้นได้นำเอาพระธรรมกำสอนมาออกอากาศ หื้อแก่ญาติโยมตังหลายได้ฟังก็ฟังเอา บางคนก็ว่าฟังอยู่เหมือนกั๋นนะ แต่บางครั้งบางทีมันก็บ่ค่อยเข้าใจ๋ เพราะว่าธรรมบางทีมันอาจจะลึกซึ้ง เพราะว่าเฮาก็บ่ได้เฮียนมาเนาะ เออ อันนี้ก็คงจะเป๋นปัญหาอยู่เนาะ แต่บางรูปบางองค์ก็มาสาธยายแบบพื้นบ้าน เอาง่ายๆ อู้เป๋นกำเมือง บ่อู้เป๋นกำไทยอะไรทำไม บางทีคนเฒ่าคนแก่ฟังบ่ค่อยฮู้เรื่อง อะไรทำไม กูไม่เข้าใจ กูเป๋นคนเมียง เออ บ่เป๋นหยัง กำเมืองกำไทย ฟังฟังไปมันก็จะเข้าใจ๋เอง เออ หัดอู้หัดพูดพ่องก่า เถิงแม้นมันจะผะแลดไปหน้อยก็บ่เป๋นหยัง เออ เฮาต้องอู้ได้หลายอย่างก่า เนาะ คนไทยมาอู้เฮาก็อู้ได้ คนเมืองมาอู้เฮาก็อู้ได้ คนยองมาอู้เฮาก็อู้ได้ มันต้องอย่างนั้นก่อน เถิงอู้บ่ได้เฮาก็ฟังฮู้เรื่อง นี่เนาะ มนต์ก็หมายถึงวิชาความฮู้ที่ก่อให้เกิดประโยชน์ อันวิชาความฮู้ทุกแขนงล้วนแต่มีเนื้อความอันพิสดารนะ และสลับซับซ้อน ยากที่จะเฮียนฮู้ได้โดยง่าย ฉะนั้นผู้เรียนรู้ที่ได้เรียนมา จึงควรจะท่องจ๋ำเอาไว้หื้อมันขึ้นใจ๋ และหมั่นท่องบ่นสาธยาย สอบถามอยู่เสมอ จึงจะไม่ลืมเลือนไปได้ ของบ่กิ๋นฮู้เน่า ของบ่เล่ามันก็ฮู้ลืมอะเนาะ ตี้กำโบราณเปิ้นว่า นะ อย่างคาถานี่เหมือนกั๋นเนาะ บางทีเฮาเฮียนเฮาจ๋ำมาจากป้ออุ๊ยแม่อุ๊ย คนเฒ่าคนแก่ ทีนี้เมินมาเมินมา เฮาบ่ได้เอามานึก บ่ได้เอามาท่องบ่นสาธยายอะ ลืมไปเหีย กึ๊ดหาบ่ออก คาถาผีกั๋ว เออ เฮากึ๊ด แต่ก่อนเฮาก็ได้อยู่นะ บ่าเดี่ยว เอ๊ะ มันจะได้ บ่ได้ ลืมไปเหียแล้วเนี่ย เนี่ยเนาะ นี่เป๋นอย่างนั้นน่ะ เพราะฉะนั้นต้องหมั่นเอามาว่า หมั่นเอามาสาธยาย ว่าในใจ๋ก็ได้ บ่ต้องว่าออกเสียงออกปาก นี่ มันเป๋นอย่างนั้น เพราะว่าก๋านบ่ท่องบ่นนั้นน่ะ มันเป๋นมลทินต่อความทรงจ๋ำของเฮาเสมอนะ เออ เฮาเฮียนอะหยังฮู้มาอย่างใดก็หมั่นเอามาท่องมาว่า นะ บางครั้งบางทีเรื่องราวสาวตังหลังไป แต่ก่อนก็ยังอู้ได้ไปเปือง อู้หื้อลูกหื้อหลานเรื่องนุทุมนิทานบ่าเก่า โต้ ละอ่อนหุมมาแวดตะลุ่ม แวดป้ออุ๊ย แวดแม่อุ๊ย แม่อุ๊ยป้ออุ๊ยเล่านิทานหื้อลูกหลานฟังเนี่ยเนาะ อยู่ต่อมาบ่ได้เล่าบ่ได้ว่าหยัง เอ้ย ลืมไปเหีย เล่าบ่ได้ละ นี่ มันอย่างเนี้ย เป๋นพระเป๋นเณรก็เหมือนกั๋นเนาะ เฮียนสูตรมนต์ เฮียนหยังต่างๆ เหล่านี้จากหนังสือ เฮียนฮู้แล้วก็เอาไปสวดมนต์ทำวัตรอะหยังต่างๆ โดยตี้บ่ต้องผ่อหนังสือ ทีนี้อยู่ต่อมา บ่ได้ทำวัตรสวดมนต์นี่ เออ ขี้เกียจขี้คร้าน เถิงเวลาทำวัตรสวดมนต์ก็บ่เยียะบ่ทำอี้นะ เมินไปเมินไปลืมไปเหียนี่ บทสวดอะหยังต่างๆ นี่ เฮียนบ่ได้ละ ว่าบ่ได้ละ นำเขาบ่ได้ละ จ๋ำเป๋นได้เอาหนังสือไปแอม นั่นแหละ เปิ้นว่า ของบ่กิ๋นมันฮู้เน่า ของบ่เล่ามันฮู้ลืมเนี่ย มันเป๋นอย่างเนี้ย เพราะนั้นก็หมั่นเอามาท่องบ่นสาธยายมนต์ เป๋นกำสวดกำไหว้พระเจ้ากำหยังต่างๆ ของป้ออุ๊ยแม่อุ๊ยก็เหมือนกั๋นนะ ถ้าบ่หมั่นเอามาไหว้มาสามาว่า มากล่าว สุดท้ายมันก็ลืมไปเหียเนี่ย อันเนี้ย ภาษิตข้อนี้เปิ้นหมายเถิงอย่างนี้ คือมนต์ก็คือวิชาความฮู้ตี้ก่อหื้อเกิดประโยชน์ วิชาความฮู้ทุกแขนงล้วนแต่มีเนื้อความอันพิสดารและสลับซับซ้อน ยากตี้จะเฮียนฮู้ได้โดยง่าย เมื่อเฮียนฮู้แล้ว เฮาก็หมั่นเอามาว่ามากล่าว มาสาธยาย ฉะนั้นน่ะ ผู้เฮียนฮู้ตี้ได้เฮียนมา จึงควรจะท่องบน ท่องจ๋ำเอาไว้หื้อมันขึ้นใจ๋ และหมั่นท่องสอบทานอยู่เสมอ มันจึงบ่ลืมเลือนไปได้ ก็บ่อั้นมันจะลืมเลือนไป แต่ถ้าบ่ทำอย่างนั้นอย่างนี้ย่อมจะลืมเลือน นี่ ไป ทำให้เฮียนไปแล้วไม่ได้อะไรเลย นี่ เพราะว่าก๋านบ่ท่องบนนั้นมันเป๋นมลทินต่อความทรงจ๋ำของเฮาเสมอ นะ เพราะฉะนั้นภาษิตข้อนี้จึงหมายถึงว่ามนต์มีก๋านไม่ท่องบนนั้นมันเป๋นมลทิน ก็มันบ่ดีนั่นแหละ อ่ะ มาข้อตี้สามนี่ อนุฏฐานมราคะรา แปลว่าเย้าเรือนมีการไม่หมั่นเป็นมลทิน หอเฮือนเดือนดาว เย้าเรือนเฮาบ่หมั่น บ่หมั่นกวาด บ่หมั่นผิวอีกแล้วนะ บ่หมั่นจัดสิ่งของหยังไว้เป๋นระเบียบเรียบร้อย ป่อยหื้อมันเหียหายรกรุงรัง ผ้าบ่เป๋นครัว จ๊อนบ่เป๋นถ้วย ซ้ำยามหนาวเหียเนาะ จะเอาไปล้างก็เย็นนะ โอ้ ล้างด้วยน้ำอุ่นก่ะ เนาะ เอาน้ำต้มหั้น น้ำอุ่นหั้น มันฮ้อนล้ำก็บ่ได้นะ ลวกมือ ต้องเอาน้ำเย็นผ่าอะ แล้วก็ล้างถ้วย ล้างจ๊อน ล้างหยัง ล้างเสร็จเรียบร้อยก็เอาควบไว้ หื้อมันยัด หื้อมันแห้ง บางคนของเกินไปขี้คร้านน่ะ เอามือนิ้วเดียวแกว่งคือแกว่ง ล้างถ้วย ไปหมดอย่างหั้น มื่นจะลาดจะลาด เป๋นไขเป๋นมันอยู่ โอ้ มันต้องอัน ใจ๊อัน ใจ๊อันนั้นก่ะ อันใหญ่หยังก็ อ่ะ ใจ๊แฟบอันหยังเขาใส่เหียน้อยนะ ใจ๊อัน ไอ้ อันหยังก็ตี้เขาเอาขัดนั่นน่ะ ฟองน้ำ ล้างหื้อมันสะอาด ล้างมันดี บ่ต้องกลัวความหนาว มันมีสิ่งแก้มัน นั่นก็คือน้ำอุ่น อ่ะ เฮือนก็คือตี้อยู่อาศัยของเฮานั่นแหละ บ้านเฮือนตี้อยู่อาศัยสำหรับเป๋นตี้พักผ่อนหลับนอนเนาะ กำว่าเย้าเรือนในตี้นี้นั้นก็หมายเอาครอบครัวตี้อาศัยอยู่ร่วมกั๋นในเรือนเดียวกั๋นนั้น นี่นะ กำว่าเย้าเรือน โดยมีหัวหน้าครอบครัวเป๋นผู้นำและปกครอง เมื่อหัวหน้าครอบครัวเป๋นผู้เกียจคร้านเสียแล้วเนี่ย สมาชิกภายในครอบครัวนั้นมันก็พลอยเกียจคร้านไปด้วย ทำให้การงานที่ทำอยู่หย่อนยาน ไม่เจริญก้าวหน้า ไม่นานนักก็ย่อมทำหื้อเย้าเรือนนั้นเกิดความเดือดร้อน และแตกแยกกั๋นในตี้สุด อันนี้สำคัญนะ ป้อเก๊าเจ้าเฮือน เป๋นหัวหน้าครอบครัว ต้องมอบความเป๋นใหญ่ภายในเฮือนนั้นหื้อแก่ภรรยานะ เอ้า ก๋านงานตังบ้านตังจองนี่มอบหื้อสูเน่อ เยียะ กวาดเผ้ว ทำความสะอาด ล้างถ้วยล้างจาน ซักผ้าซักครัว ปื๊นตะล่างก๋างข่วง บนหอบนเฮือน ถ้วยจานหว่านจ๊อน หื้อสูล้าง หื้อสูเก็บเป๋นระเบียบเรียบร้อย นี่เนาะ ข้าจะออกไปทำงานนอกบ้านไปหาเงิน สูอยู่เฉยๆ ข้าได้เงินมา ข้าก็จะเอามาหื้อสูใจ๊จ่ายเป๋นประจ๋ำวัน อย่างนี้ แม่ญิงบางคนมันห่องเกินไป ขี้เกียจขี้คร้าน กิ๋นข้าวงายแล้วก็ไปแอ่วบ้านใต้บ้านเหนือเหีย ไปอู้เล่าควรเปิ้นเหีย อย่างเนี้ยนะ อู้เสียงดังเสียงก้อย ก็มีในสมัยก่อนเนาะ สมัยนี้คงบ่มีอะ หรือว่ามีอยู่ มีอยู่ก็ปรับปรุงแก้ไขหื้อเน่อ นะ ตุ๊ลุงบ่ใจ้ว่าหื้อใผ ว่าหื้อคนตี้มันขี้คร้านนั่นแหละ คนใดบ่ขี้คร้านก็คือคนมัน เถิงคาบเถิงมื้อ บางทีก็บ่เซาะว่าหากิ๋นมาไว้ หื้อลูกหื้อหลานหื้อผัว นี่เนาะ ไปทำก๋านงานมาอิดอ่อนหวังจะได้กิ๋นข้าวกิ๋นน้ำลำๆ ดีๆ ซ้ำบ่ได้กิ๋น วิบาก วิบากได้มาอยู่ร่วมกั๋น นี่เนาะ ฮู้จักหน้าตี้เน่อ ของใผของมัน หน้าตี้ผู้นำครอบครัว หน้าตี้แม่บ้าน ทำไป จ้วยกั๋นปัดกวาดผิวถูพ่อง ทำความสะอาดหอเฮือนเดือนดาว ดูก็งามหูงามต๋าโล ผ้าครัวก็หอมขึ้นไว้อะเนาะ บ่ใจ้เหม็นบึ้ง บางทีผ้าครัวนุ่งเนี่ย ก๋านเป๋นเหื่อเป๋นไข้ หมักหมมทับถมกุดอยู่ เอาผืนใดมานุ่งมาใส่ก็เหม็น เนี่ย โอ้ มันต้องซักเหีย ขี้คร้านซักด้วยมือก็ซื้อเครื่องซักผ้ามา เปลืองไฟหน้อยจ้างมัน เพราะเฮาขี้คร้านนี่ เอาผ้าเอาครัวเข้าใส่หั้น เสียบไฟเหีย เปิดก๊อกน้ำใส่เหีย สบาย ตั้งออโต้ไว้เหียเนาะ มันซักคนเดียวมัน ปั่นคนเดียวมัน จ๋นมันหยุดมันยั้ง เสียงเงียบตะบอ เฮาก็ไปไขฝาจกออกมา เอาไปตึงไปตากไปยัง มันง่ายมือจะต๋ายเถิงขนาดนี้เนี่ย บางคนยังขี้คร้านอยู่นะ มันเนี่ย เครื่องซักผ้าก็มี ก็บ่เยียะ สุดเหียตี้หั้นน่ะเนาะ แล้วแต่เต๊อะ ตั๋วใผตั๋วมัน เนี่ยนะ ญาติโยมตังหลาย ถ้าเฮาจ้วยกั๋นเนี่ย จ้วยกั๋นทำ โอ้ อยู่ดีสบาย โรคภัยไข้เจ็บก็บ่มาเบียดเบียน เพราะความสะอาดสะอ้านเนาะ สะดวกสบายนะ บ่ต้องได้กึ๊ดได้อะหยังมันมากนักเนาะ นั่นแหละ อันนี้อะหยังจะได้ ใผโทรมานี่ ฮะ ไปฟั่งโทรมาเต๊อะก่ะ เดี๋ยวก่อน เปิ้นยังจะอั้น บ่เปิดโอกาสหยังเตื้อ ใจ๋เย็นๆ กาว่ามาจะแจ้งอะหยัง แจ้งว่าเสียงมันบ่ปอดีก่ะ บ่พดก่ะ ใจ้ก่ะ เนาะ เอา ก็ขอบรรยายไว้เพียงเต้าอี้ ต่อไปก็ฟังนิทาน นิทานเรื่องนี้มีชื่อว่า นกกระทากับไก่โจร มันเป๋นจาใด นกกระทากับไก่โจร ในชนบทแห่งหนึ่งนะ กำว่าชนบทก็คืออยู่นอกเมืองชานเมืองนี่แหละ ก็เหมือนกับบ้านเฮาเนี่ยเนาะ มีชายคนนึ่งเลี้ยงไก่ชนไว้เต็มฟาร์ม เอาลอง โต้ บางคนนี่มันตึงหุมเลี้ยงไก่ชนเนาะ เลี้ยงไก่ชนไว้เต็มฟาร์ม ก็คือเต็มเล้า เต็มห่วง เต็มอย่างนั้นน่ะ แล้วก็ทุกๆ วัน เขาก็จะนำเอาไก่ชนของเขาเนี่ยออกมาต่อสู้กั๋นเสมอ วันดีคืนดีบางทีก็ยับเอาไก่ในฟาร์ม ในเล้า ในไหนฮะ ออกมาจนกั๋น วันนึ่งในขณะตี้เขาเข้าไปในป่า ก็บังเอิญไปปบนกกระทาน่ารักตั๋วนึ่งเข้า เขาจึงคิดอยากเลี้ยงมันไว้ดูเล่น นี่เนาะ จึงตัดสินใจ๋เอานกกระทา กลับมาเลี้ยงด้วยตี้บ้าน เขานำนกกระทาไปเลี้ยงรวมไว้กับไก่ชน ไก่ชนนะ เมื่อเหล่าไก่ชนเห็นนกกระทาก็พากั๋นรุมจิกตี และรังแกในทันที นี่ มันจะอาโล หมูหมากาไก่นี่นะ ถ้ามันบ่ใจ้เปื้อนมัน มันบ่ฮู้จักมาคุยกั๋นเนี่ย มันตึงต่อสู้เบียดเบียนกั๋นเนาะ ขบกั๋น จิกกั๋น นี่ ถ้าอยู่เมินๆ ไป ก็ยังแควนน้อย บางทีมันก็เป๋นพวกเดียวกั๋นไปเนาะ ก็ฮักกั๋นอยู่ แต่นกกระทาก็ไม่สามารถหนีออกไปจากฟาร์มได้ นี่ มันรู้สึกน้อยเนื้อต่ำใจนะ นกกระทานะ เพราะว่าไปอยู่ในฝูงไก่ชนเนี่ย ไก่ชนก็ปากั๋นดีดจิกหัว ตั๋วคนเดียวเนาะ ป๋อมหมู่อะ มันเป๋นอย่างนั้นน่ะนะ แล้วก็คิดตี้จะฆ่าตั๋วต๋ายนี่ เออ นกกระทานะ คิดว่า โอ้ กูอยู่นี่ก็ถูกค่ำขาราวี จะหนีออกไปก็บ่ได้เนาะ กูได้ฮับทุกข์ทรมาน กูต๋ายเหียดีกว่า เอียกะ คิดจะฆ่าตั๋วต๋ายลอ นี่ เนี่ยว่านะ บ่ใจ้เฉพาะสัตว์นะเนาะ คนก็เหมือนกั๋นเนาะ เวลาหาตางออกบ่ได้นี่ บางทีก็จะทำลายชีวิตตั๋วเองอะเนาะ เออ ความจริงมันก็มีอยู่นะ เนาะ มันต้องกึ๊ดไปหลายๆ แง่ หลายมุม หลายตี้ หลายตาง หลายหยัง ทีนี้ขณะนั้นเองก็มีไก่ชนในฟาร์มก่ำลังจิกตีกั๋นเอง นี่ ต๋ามสัญชาตญาณของพวกมัน นี่ บางทีไก่ชนนี่อยู่ตวยกั๋น มันก็ใค่ลองแฮงลองเจิงกั๋นน่ะ จนกั๋นก็มีน่ะ ดิดกั๋น หัวปลอกปอล้าน มันเอาปากสับหัว ขนตี้หัวมันถกออกมาน่ะกั๋นเนาะ โอ้ ไก่ชนนี่ผ่อเต๊อะ หัวมันตึงบ่ดีบ่งาม ขนตึงเมีย แดงปึ้งลึง ทีนี้เมื่อนกกระทาเห็นไก่เนี่ยมันจนกั๋นอย่างนั้น มันจึงคิดขึ้นได้ว่า ข้าไม่ควรรู้สึกเสียใจเลย ที่ถูกเหล่าไก่ชนมันทำร้าย เพราะแม้แต่พวกเดียวกันมันก็ยังทำร้ายกันเอง นี่ จากนั้นนกกระทาจึงไม่คิดฆ่าตัวตายอีกเลย แน่ นี่มันก็เป๋นแง่คิดอย่างนึ่งเนาะ นิทานเรื่องนี้สอนให้รู้ว่า นะ การทำความเข้าใจกับปัญหาที่เกิดขึ้นจะทำให้มีสติ และผ่านพ้นปัญหานั้นไปได้ เหมือนกับนกกระทานี่ นะ เออ ตี้ไปอยู่ในฝูงไก่ชน ทีแรกฝูงไก่ชนก็พากั๋นจิกกั๋นดิดกั๋นตี มันคิดจะหนีก็หนีออกไปไม่ได้เนาะ ก็คิดตี้จะฆ่าตั๋วต๋าย นี่ ว่าถ้าเฮาต๋ายไปเหียมันคงจะสบายละ อี้เนาะ จะบ่ได้ทุกข์ร้อน จากก๋านหมู่ไก่ชนไล่จิกไล่ตีอย่างนี้ ทีนี้อยู่ต่อมามันก็หันไก่ชนด้วยกั๋นเนี่ย มาจนกั๋น มาตี๋กั๋นนะ มันก็เลยได้ข้อคิดขึ้นว่า เฮาบ่ควรจะเสียใจ๋ตี้ถูกเหล่าไก่ชนมันทำร้ายเฮา เพราะแม้แต่ไก่ชนพวกเดียวกั๋นมันก็ยังทำร้ายกั๋น นี่ เนี่ย จากนั้นมานกกระทาจึงไม่คิดฆ่าตัวตายอีกเลย นิทานเรื่องนี้สอนให้รู้ว่าการทำความเข้าใจกับปัญหาน่ะ ที่มันเกิดขึ้นจะทำให้เรามีสติ มีปัญญาเนาะ และผ่านพ้นปัญหานั้นไปได้ ด้วยประการฉะนี้ เนาะ อันนี้นี่เปิ้นเรียกว่านิทานก้อม ก็ได้คติสอนใจ๋อยู่เนาะ คติสอนใจ๋คืออย่างใด ก็คืออย่างว่านั่นแหละ ก๋านทำความเข้าใจ๋กับปัญหาตี้เกิดขึ้นนั้น มันจะทำหื้อเฮามีสติ มีปัญญา เนาะ ก๋านทำความเข้าใจ๋กับปัญหาตี้มันเกิดขึ้นตี้เฮาฮู้เฮาหันนั้นน่ะ มันจะมีสติและผ่านพ้นปัญหานั้นไปได้ เนาะ เข้าใจ๋ปัญหาดีเนาะ เอาละ จบไปเรื่องนี้ ก็เดี๋ยวจะได้เตสน์ธรรม วันนี้เป๋นธรรมแมวขนคำผูกตี้ 17 เป๋นผูกปางสุดปางซ้อย เพราะธรรมเรื่องนี้มันมี 17 ผูก เตสน์มาแล้ว 16 ผูกละ ผูกนี้เป๋นผูกตี้ 17 เดี๋ยวก็เทียบเสียง อ่ะ ใผมีความพร้อม พร้อมทางกาย พร้อมทางใจ๋ ความพร้อมตี้จะฟัง ทำจิตใจ๋ให้สบาย อย่าเครียด นอนฟังก็ได้ นั่งฟังก็ได้ ยืนฟังก็ได้ ทำงานไปด้วยและฟังไปด้วยก็ได้นะ เออ สบายสบาย บ่เหมือนเฮาไปฟังตี้วัด ต้องนั่งพับเพียบ ต้องประนมมือไหว้ นี่เนาะ อันนี้เฮาอยู่บ้านฟัง ใจ๊วิทยุเอา นี่ฟัง เออ คะแนนเฮาตั้งใจ๋ฟังเต๊อะนะ จะนั่งฟัง นอนฟัง ยืนฟัง ทำงานตวยฟังก็ได้ทั้งนั้น สบายสบาย สบายสบาย หรือไม่สบาย ก็แล้วแต่ เอานะ เกียมตั๋ว เดี๋ยวก่อน ทำเสียงดีๆ ก่อน วันนี้เสียงก็ไข้นิดหน่อย อ้าว พร้อมแล้ว หนึ่ง สอง สาม นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตะสะเต ปุราราจา หัตเถ นิสีทิสวา อัตตโน ปุตตัง โพธิสัตตัง อุปสังกะมิตวา ปัคคะมิติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตางบุญ หื้อตานอุ่นบ่ขาดบ่ประมาท ฟังธรรมได้ดาจ๋ำติดต่อ หวังสร้างก่อปารมี ต๋ามพระมุนีสอนไว้ตั้งแต่ไท้เดิมมา ว่ากั๋นใคร่ไกลกล้าไปรอดเวียงแก้วยอดเนรปาน จุ่งหื้อตานข้าวน้ำวัตถุพร่ำปัจจัยศีลดวงใสห้าแปดฮักษาแขวดกับต๋น สร้างกุศลบ่ขาดบ่ประมาท ภาวนาหนีวางลาลาพรากไก๋เสียจากกามคุณ ปัญญาหนุนเติมกำเพียรพรมพร่ำตางดี ขันตีมีอดกลั้นสัจจะมั่นต๋ามธรรม อธิษฐานนำมั่นแก่นเมตต๋าแม่นต๋ามกอง อุเบกขาปองเมียดไว้นำออกใจ๊ต๋ามราย ปารมีหลายฝูงนี้นับถ้วนถี่ 10 ประก๋าน มีหื้อตานเป๋นเก๊า อุเบกขาเล่าเป๋นปลาย กับคนญิงจายน้อยใหญ่ บำเพ็งใคว่เติงดี จื้อว่าเป๋นปารมีสุดยอด จึงจักรอดเนรปานอันสำราญ ค่ำเจ๊าบ่ฮู้แก่เฒ่า จรา มูลศรัทธามวลหมู่พร้อมหน้าอยู่เป๋นสาย ย้อนใจ๋หมายตั้งต่อจักสร้างก่อปารมี หื้อได้สุขีไปหน้า นั่งอยู่ถ้าฟังธรรม ฟังแล้วจ๋ำเมียดไว้ หื้อก้อนใก้พิจารณา แถมผญาตั๋วเก่าหื้อมากเต้านานำ เฮาจักนำมากล่าวหื้อฮู้ข่าวยาวไปบัดนี้แด่เต๊อะ ตะตา ในกาละนั้นไส้ ก๋านเสิกใหญ่หายโหน จุมริพลหายขาด ต๋นเต๊าราชบุญเรือง อันเป๋นเจ้าเมืองปุระนคร ขี่จ๊างปอนเผือกแก้ว มารอดแล้วสนาม โยธารามน้อยใหญ่แตกตื่นไขว่หายหนี หันหน่อมุนีหนุ่มเน่า อันเป๋นลูกเต้าของตั๋ว เต้ามีใจ๋กลัวหลายหลาก รีบลงจากจ๊างกล้า เฉพาะหน้ามาหาหน่อพุทธาน้อยนาฏกับปี้เจ้าต๋นอาจรางคำ หันเต้าบุญนำป้อไท้ขวาดฮู้ได้บัดเดี่ยว จึงรีบอาเร็วกุมเกลาไว้เต้าเจ้าปิตา ไขขีญากล่าวถ้อยมีบ่น้อยหลายประก๋าน สามผู้บ้านป้อลูกกล่ำทวนถูกปามี หื้อได้หนีปัดพราก ได้ลำบากเคืองกา บุญนำมาหนองน้าว หื้อสามหน่อเต้าหอจันทร์ มาจวบกั๋นดังอั้นนา ใจ๋สะดันผันผาย เลยสยบมาต๋าย มูบหมู่ ตี้ก๋างหมู่โยธาก็มีหั้นแลนา สักโกเตวราชา อันว่าพญาอินตาบุญกว้าง ต๋นเป๋นเจ้าจ๊างเอราวัณ ได้เร็งหันขวาดฮู้เต้ากิ๋นกู้ฤทธิญาณ ก็บันดาลหาฝนตกลงเมืองคนโลกใต้ ฝนหาใหญ่ตกลงตี้ก๋างดงป่ากว้าง สามเจ้าจ๊างบุญภาย อันสยบต๋ายนั้นไส้ ก็ฟื้นได้คืนมา สามกษัตราหน่อเต้า ได้จื้นเย้ายินดี ไขว่าตี๋กล่าวถ้อยด้วยกำอ่อนอ้อยวอนใย ต่างมีใจ๋จมจื้นปีติตื่นเจยบาน ก็มีวันนั้นแลนา เกินว่าศึกหาญถ้อยจะถอยจ๊า ศัตรูกระหายหนี ต๋นบุญมีเจื้องเจ้า คือเจ้าหน่อเน่าสุวรรณรังคำ ก็ไขกำกล่าวถ้อยลา ต้าวยอดสร้อยปิตา ตังหน่อพุทธาน้อยนาฏ ปาอามาตย์โยธาตังเสนา หนุ่มเฒ่าปิ๊กปอกเต้าผายผาน ดันดงตันป่ากว้าง ข้ามต้าตางดงขวาง ดำดับตางจ๊าใจ๋ เดือนนึ่งค่อยเป๋นหมาย ก็ผันผายรอดสู่ ยังตี้อยู่สาวัตถี ส่วนหน่อมุนีน้อยนาฏ ก็ปาต้าวราชปิตา ตังโยธามวลหมู่ปิ๊กปอกสู่ปาราณสี ก็มีวันนั้นหั้นแลนา ตาตา ในกาละนั้นไส้ ในเมืองใหญ่ปาราณสี จ๋ำเริญดีจุสิ่ง ข้าวน้ำยิ่งปัจจัย ฝนข้าวใสสะอาดตกบ่ขาดนา ฤดูโขงจุมปูแห่งเต้า ผ่อจุดาวเรืองราย เป๋นเวียงใจ๋ผาเสริฐ บ่ไม้เดือดเคืองขี จ๋ำเริญดีเสพสร้าง จุมไพร่อ้างเจยบาน เงินคำขานหลายหลากเข้ากล้าหากเต็มนา จุมผลาลูกไม้มีบ่ไร้เหลือต๋า คนไปมาละว่าเตียวเข้ากาดหาครัว บ่าวสาวหนัวหากู้ ม่วนเล่นอยู่อุทยาน ดอกไม้บานเหลือแหล่ แม่เผิ้งแผ่บินจร หาเกสรดอกไม้นกน้อยไส้ป่อมเฟย ลูกอ่อนเลยแล่นเล่นหกวิ่งเต้นเป๋นสาย คนญิงจายโห่ร้องเสียงมีก้อง ปิยะปาดดังบ่ขาดยามวัน เป๋นนิรันดร์จ้าใจ๋ ปาหื้อได้สวัสดี ไพญาหนีกาดกล้อย เคราะห์ร้อยถอยหายโหน จุมมาหมู่โจ๋รห้าวหาญ บ่ฮู้ญาติอันใด บ้านเมืองใสบ่เศร้า คนหนุ่มเฒ่าเจยบาน หน่อโพธิญาณบุญใหญ่ปฏิบัติไต่ต๋ามกอง บ่ลิป่องค่ำค่าแก่ไพร่ฟ้าประชา เต้าอดสาก่อสร้างหื้อเมืองกว้างเรืองไล หลีกหนีไก๋ตางบาป อันกล้าหยาบมัวดำ ทัสสะธรรมผาเสริฐ 10 ข้อเลิศดวงใส ปฏิบัติไปบ่ขาดแล้ว ก็ยังโอวาทจ๋าสอน เจ้านครมวลหมู่ได้พร่ำฮู้ต๋ามรายว่า ดูราต้านตังหลายเหย ใหญ่น้อย มักใฝ่ห้อยตางดี ได้สุขีจาตินี้ บ่มีตี้สงสัย หรือว่าต๋ายไปพรากหน้า บ่ต่ำจ๊าเคืองกา เฮาจักจ๋าบอกกล่าวหื้อฮู้ข่าวต๋ามราย ว่าอันคนญิงจายหนุ่มเฒ่า บ่ว่าจักเป๋นโคตรเหง้ากษัตรา คนอนาถาต่ำก้อย ตุ๊กข์จ่องหอยเคืองขี เป๋นเศรษฐีป้อก๊า อันอยู่โลกหน้าสงสาร มีกรรมมาปานจุผู้ บ่เว้นกู้คนใด กรรมมาจากไหนนั้นไส้ บาลีบอกไว้เป๋นตรา ว่า เจตนาหัง กัมมัง วัฏามิ ดังนี้จักกล่าวจี้เป๋นหมาย ว่ากรรมตังหลายน้อยมากเกิดมาจากก๋านกระตำ กำจักนำเป๋นเหตุเข้าสู่เขตสถาน จักเจยบานนั้นเล่าย้อน บุญเก่าสนอง จักขี่หมองไม่หมาดย้อนกำปาดตวยตันนั้นแลนา ดูราต้านตังหลายเหย มวลหมู่พร้อมหน้าอยู่หน้านำ ลางคนมีกำหลายหลากเกิดมาตุ๊กข์ยากอนาถา กำปางหลังมานั้นไส้บ่เกยได้เตตาน มีใจ๋ผานหุ้มหี่เป๋นคนทะนีนำหน้า พ่องเกิดมานั้นเล่า ตุ๊กค่ำเจ๊าสวัสดีสมบัติมีบ่ไร้ ดูตั้งใจ๋ต๋ามใจ๋ พ่องก็หน้าต๋าใส พิราชวรรณาอาจโสภา ย้อนจาติก่อนมานั้นเล่า มีศีลบ่เศร้ากับต๋น ส่วนบางคนนั้นไส้รูปขี้ไร้นำหน้า ย้อนปางหลังมาหลายจาติได้ไหม้หมัดมัวดำ โกธานำโขดกล้า จึงได้ต่ำจ๊าเครื่องขี่ พ่องบาปมีสร้างไว้ ตั้งแต่ไท้เดิมอ่อน กำมาร้อนรอดด้านอายุสั้นปันต๋าย ย้อนฆ่าสัตว์หลายน้อยใหญ่ บ่มักใฝ่คุณนา ลางคนนั้นนาจื้นจอย บ่ต่ำก้อยเครื่องขี่ อายุมีเตี้ยงเต้าวรรณาเล่าโสภา ย้อนว่าปางหลังมานั้นโสด บ่ร้ายโหดใจ๋หาญ บ่ทรมานและฆ่าสัตว์ ปฏิบัติแต่กองธรรม มีศีลจ๋ำมาบ่ขาด เกิดมาจาติปัจจุบัน บุญตวยตันส่งยู้ จึงได้มาอยู่ตี้ข้าแลนา บ่เต้าแต่นั้นเจ้าจุมปูราชยังได้โอวาทสอนใจ๋ หื้อจาวเวียงใจ๋หนุ่มเฒ่าได้ฮู้เงื่อนเข้าตางเตียว อันจักเหลียวไปรอดเวียงแก้วยอดเนรปาน คือตานังมีหื้อตานเป๋นเก๊า สีลังมีศีลบ่เศร้าฮักษา ปริจากาสละง่ายหื้อด้วยง่าย ตานไปอัศวังมีใจ๋ใส อันซื่ออย่าได้หื้อผิดธรรม มัทธวังมีใจ๋นำอ่อนน้อม ฮู้ก้มก้อมวันตา แก่คนนานามวลหมู่ถ้วนหน้ากู้ญิงจาย ตะโป๋มีเปียรหลายจะใจ๊สร้างบุญไว้นำหนา หนีวังลาละบาป อันกล้าหยาบอาธรรม อโกโธบ่ใจ๋ดำโขดกล้า บ่ด่าว่าคนใด หน้าต๋าใสผ่องแผ้ว ใผหันแล้วก็เจยบาน อหิงสาบ่สามานใจ๋หยาบ บ่ค่ำราบหิงสา แก่ประจาไพร่ฟ้าสัตว์ถ้วนหน้าโลกีขันตี อดใจ๋ดียื่นกั้นบ่ด่วนสั้นโกธา อดนานาเวียกก๋าน อดปาปานพยาธิ อันมาปาดอินทรีย์ อวิโรธานังบ่ใจ๋ดี เมื่อยศใหญ่บ่โศกไหม้ เมื่อยศหายมีสัมปติหลายจื้นจอย มีสัมปติหลายก็บ่จื้นจอย สัมปติถ้อยก็บ่มองขี บ่ราวีตอบซ้าย บ่หยาบร้ายทารุณ สร้างกุศลมากกว้าง บ่หนีห่างตางตาน ธรรม 10 ประก๋านนี้ไส้ กันปฏิบัติได้ต๋ามกอง ย่อมโป่งปองใจ๋ หอยได้จื้นจ้อยเจยบาน หน่อตะลงญาณจุมปูราชได้โอวาทจ๋าสอน จาวนครหนุ่มเฒ่าฟังหน่อ พระเจ้าใค่ปันเขาปากั๋นตังหมู่ จ๋ากล่าวอู้กำงาม ว่าจักกระตำต๋ามจุอย่าง จักใฝ่อ้างตางดี หลีกเว้นหนีบาปเศร้า อันนาหยาบจ๊านานา จาวปาราน้อยใหญ่ สุขบันไขว่ยิ่งใจ๋ สำราญหลายแต๊เล่า ปางเมื่อหน่อพระเจ้าเป๋นพระญา จาวปาราใก้ๆ ย่อมกราบไหว้สมปาน นำปัณณาการหลาย แลมายื่นแผ่ตึงวัน เป๋นนิรันดร์จะใจ้ บ่เว้นไว้วันใด ก็มีหั้นแลนา ตะโต ปัฏฐายา ตั้งแต่นั้นไปไปนา นับอันว่าได้หลายปี๋ จาวปุรีสุทัศนราช ป้อเจ้าน้อยนาถพุทธา อยู่พังกากว้างใหญ่ สุขบันไขว่เมินนาน ต๋ามบัวผู้บาน ต้านผู้บานเต๊าเจ้าก็เถิงแก่เฒ่ารวยแรง เปียตี้แฝงจ่องห้อยเลยกราดกล้อย มรณาหน่อพุทธาเจื้องเจ้า บ่ละฤทธิ์เก่าโบราณ ก็ส่งสก๋านเลิกซาก ต๋ามเก๊ารากประเพณี เผ่าเจ้าปุรีเต๊าราช บ่ได้ขัดอันใด ก็มีหั้นแลนา ตี้นี้จักวรรณนาจะรอดเถิงเจ้ายอดบุญนำ สุวรรณรังคำปี้เจ้า อันมาจ้วยหน่อเน่าตะลงญาณ ผาบเสิกหาญเมี้ยนแล้ว ก็คืนสู่เวียงแก้วสาวัตถี อยู่กับเตวีน้อยนาถในผาสาทหอจันทร์ สุขคืนวันค่ำเจ๊า บ่โศกเศร้าก๋านใด โรคาภัยพยาธิบ่มาปาดเบียนคุย เสวยปุรีใหญ่กว้าง บ่ห่างล้างศีลธรรม เมินนำแต๊เล่า ก็เถิงแก่เฒ่าชรา ได้มรณาม้วยม้างไปอยู่สร้างเมืองสวรรค์ ก็มีหั้นแลนา โส โพธิสัตโต อันว่าหน่อโพธิสัตว์เจ้าจุมปูราช อยู่ผาสาทเสวยศรี ในปุรีใหญ่กว้าง นับอาจอ้างเมินนาน สุขสำราญค่ำเจ๊า เถิงแก่เฒ่าชรา เกินมรณากล้าพรากต๋าย เสียจากเมืองคน ได้เอาต๋นไปเกิดจั๊นฟ้าเลิศตุสิดา ส่วนสญายอดซ้อยงามจื้นจ้อยเตวี ตังสองสีน้อยนาถ บ่ละขาดกองธรรม ตังคนหนานำมวลหมู่ อันมีศีลอยู่กับตั๋ว จุผู้กลัวตางบาป เว้นกำหยาบนานา กั๋นนาไกลกล้าม้วยม้าง บุญได้สร้างเมินนาน ก็บันดาลไปเกิดจั๊นฟ้าเลิศเมืองบน เขาจุคนจื้นสู้สำราญอยู่คืนวัน ดังหลับฝันแล้วตื่น ได้จุมจื้นเกษมศรี ก็มีหั้นแลนา สัตถา อิมัง ธัมมเตสนัง หะริตวา จาตะกัง สโมทาเนสิ สัตถา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ กั๋นไขนิทานจาติเก่าตั้งแต่เก๊ารอดไป หื้อภิกขุหลายมวลหมู่ได้พร่ำฮู้หันใส ดังได้ไขกล่าวแล้ว โพ พระต๋นแก้วจึงเตสนาเป๋นโอสา นคาถาแถมเล่า ก็เปื้อว่าจักจาติเก่าปางหลัง มาเตรียมยังจาตินี้หื้อเจ้าแจ้งถี่หันใส พระจึงไขโอกาสเป๋นบทบาทคาถา ว่า นันตาเสนายังมาโรภากิยัง กิจจามานังวิกัง ตาสีมากันทิยัง ไจยะจุม ไจยะอุปราชา เตวทัตโต ดังนี้ ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยจาติ ละเสี้ยงขาดตัณหา อันว่านันตาเสนาบาปใบ้ สนส่อต้าวไท้ปุรี เอาสองบุญมีลูกน้อยใส่แป ป่อยลอยไหล ยังน้ำใสแม่กว้าง ได้ม้วยม้างมรณา ในกาละนั้นไส้ คือหากมาได้พญามาร ผู้ใจ๋หาญถอยจ๊า ในกาละบัดนี้แลนา ส่วนว่านางภากิญาบาปกล้า อันเป๋นแม่น้าใจ๋ใฝ่ มักจะใค่กำย่อ จ๋าแจ้งป้อหานี กำบ่มีก็แป๋งใส่ กำบ่ใหญ่ก็แป๋งเอา บาปบ่เบาจักลาก ได้ลำบากเคืองกา ในกาละนั้นนา นั้นไส้ คือหากมาได้นางจินจามานาวิกา ในกาละบัดนี้แลนา ไจยะอุปโร เตวทัตโต อันว่าเจ้าไจยราชใจ๋ไม้หมาดมัวดำ ปองกระตำค่ำค่าเจ้าหนอล่าพุทธา ในกาละนั้นไส้ คือหากมาได้เตวทัตเถร ในกาละบัดนี้แลนา สกโก เตวราชา อันว่าพญาอินตาเจ้าฟ้า หันเจ้าหนอล่าเมืองมอน ในดงดอนป่าไม้ จ้วยหื้อได้คืนมา ในกาละบัดนั้นไส้ คือหากมาได้อนุรุทธะเถร ในกาละบัดนี้แลนา สุทัศนราชา อันว่าพญาสุทัศนยศอาจ ฟังกำโอกาสเสนา เอาบุตราหน่อเนื้อ อันเป๋นเจื๊อสายใจ๋ ใส่แปไหลน้ำกว้าง ได้ม้วยม้างมรณา ในกาละบัดนั้นไส้ คือหากมาได้พญาศรีสุโธทนะมหาราชา ในกาละบัดนี้แลนา ปทุมมาเตวี สิริมหามายา อันว่านางปทุมมาหน่อเน่า แม่สองเจ้าบุญหนา ในกาละบัดนั้นไส้ คือหากมาได้นางสลีมหามายา แม่พระพุทธเจ้า ในกาละบัดนี้แลนา ส่วนว่านางหน่อเน่าเกสี รูปงามดีผ่องแผ้ว เตียมมาหน่อแก้วพุทธา ในกาละบัดนั้นไส้ คือหากมาได้นางยโสธรา ในกาละบัดนี้แลนา ส่วนอันว่านางอสมาลา เกิดในบุปผาดอกไม้ เจ้าตี้ไว้ราศี เมตตามีบ่เศร้า เลี้ยงนางหน่อเน่าบุญหนา ในกาละบัดนั้นไส้ คือหากมาได้นางอุปราวัณณา ในกาละบัดนี้แลนา ส่วนอันว่าฤๅษีผู้เฒ่า หานางหน่อเน่าในดอกบัว เอามาปัดปั๋วเลี้ยงไว้ ใส่จื้อนางนาฏไท้ว่าอสมาลา ในกาละบัดนั้นไส้ คือหากมาได้มหาสารีบุตรเถร ในกาละบัดนี้แลนา ส่วนอันว่าพญาแมวขนคำนั้นเล่า อันเป๋นปี้เจ้าหน่อพุทธา ปายลุนมาบ่ได้ กำสั่งไว้เสี้ยงขาด ได้กลับจาติมาเป๋นคน ได้นั่งบนแต้นแก้วผาเสริฐแล้ว เป๋นพญา ในกาลบัดนั้นไส้ คือหากมาได้มหาโมคคัลลานเถรในกาลบัดนี้แลนา จุมปูราชากุมารโร อะหะเมวะโลกนาโถ อันว่าเจ้าจุมปูราชกุมารบุญสมปานหน่อเนา มาผาบดาวจุมปูบุญก้ำจูบ่ขาด ได้เป๋นต๊าวราชราปาราณสี สอนจาวปุรีมวลหมู่ได้พร่ำฮู้กองธรรม เว้นตางดำหม่นไหม้ จาวไพร่ใต้เจยบาน สาธุก๋านสะสาว ไขว้แผ่นดาวพระสุธา ในกาลนั้นไส้ คือหากมาได้พระตถาคตะ คือพระพุทธเจ้าต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสามในกาลบัดนี้แลนา เสสาจนาพุทธปริสา ส่วนเสนาอามาตย์ปัจจนราชญิงจาย มีหลวงหลายมวลหมู่อันตั้งอยู่ต๋ามธรรม มีศีลจ๋ำบ่ขาด บ่ประมาทลาสาในกาลบัดนั้นไส้ คือหากมาได้พุทธปริษัทตังสี่ มีภิกขุและภิกขุณี อุปาสกะอุปาสิกาในกาลบัดนี้แลนา ตุมเห ภวันตา มูลศรัทธาตังหลาย มวลหมู่อันนั่งอยู่ตังบ้านเปิดเครื่องฮับฟังธรรม ได้ดาจ๋ำบทบาทบ่ได้ขาดสูญหาย เป๋นธรรมนิยาย พระเจ้าสืบแต่เก๊าเมินมา จุ่งพิจารณาเสือนถี่หื้อแม่นตี้กองธรรม ต้นไม้ย่อมมีเปือก มีปี้เปือก จุ่งหื้อเลือกเอาใน บทบาทใดเป๋นปี้ จุ่งหลีกลี้หนีไก๋ บทบาทใดเป๋นแก่น หันว่าแม่นกองธรรม จุ่งได้นำมาเล่า หื้อคนหนุ่มเฒ่าหลายหลาม แล้วปฏิบัติต๋ามจะใจ๊ เปื้อหื้อได้สวัสดีแถมปารมี ตั๋วเก่าหื้อมากเต้านำหนา แม่นอยู่โลกาโลกใต้ บ่เดือดไหม้เครื่องขี แม่นว่าต๋ายหนีกลาพราก ดับจิตจากเมืองคนนะ หื้อได้เอาต๋นไปเกิดตี้ผาเสริฐเนรปาน อันสำราญค่ำเจ๊าบ่ฮู้แก่เฒ่าชรา ขอศรัทธาน้อยใหญ่ถ้วนหน้าค่อยยิ่งใจ๋ สุขสบายเตี้ยงเต๊า อย่าได้โศกเศร้าก๋านใด โรคาภัยพยาธิอย่าได้มาปาดในต๋น เคราะห์กังวลน้อยใหญ่อย่าได้มาจ่องห้อย เบียนขวีอุบัติหนี อย่าได้มาใก้ ความเจ็บป่วยไข้ก็อย่าได้มาหา แม้นว่าผาถนาใค่ได้ หรือมักใฝ่อันใด บ่หนีไก๋จากธรรม ก็ขอหื้อสมกำจู้เจื้อ ดังใฝ่เอื้อผาถนา จู้คนคนแด่เต๊อะ นี่ทิวังขีญา สังวรรณนาวิเศษ จ๋าฮ้องเหตุจุมปูราชพญาแมวขนคำ ผูกถ้วน 17 อันเป๋นผูกป๋ายสุดซ้อยละ ก็บัวละมวลก๋าละกวนเต้านี้ ก็บังโก แล้วเต้านี้ก่อนแล จบแล้วบ่ เสียงได้ก็บ่ปด บ่เป๋นหยัง สบายมาก เอ้า ทุกคนก็หื้อตั้งใจ๋ฮับปอนเน่อ ปรารถนาเอาคนเดียว ตายกาตานัง ตานังอนุโมทามิ ตายกาสุขิตาโหนตุ อิมินา ธุปปุพพาตานัง รสธัมมเตสนาตานัง แมวขนคำ ผูกตี้ 17 ตานัง นิพพานัง ปรมังสุขัง ดีแล อาจจะในวันนี้ก็เป๋นวันดี ทิฏฐิอันวิเศษ เหตุว่าหมายมีมูลศรัทธา อุบาสกอุบาสิกาตังหลายตี้เปิดเครื่องวิทยุฮับฟังอยู่ตังบ้าน จุผู้จุคนก็ได้น้อมนำมายังน้ำจิตน้ำใจ๋ ได้เปิดเครื่องฮับฟังพระธรรมเตสนา ซึ่งแสดงโดยตุ๊ลุงวัดห้างต่ำ ตำบลป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ผูกตี้ 17 เรื่องแมวขนคำ ปางสุดปางซ้อย ได้จบลงไปแล้ว แม่นว่าต้านตังหลาย จักปรารถนาเอาสิ่งใดสิ่งนึ่งประก๋านใดก็ดี ก็ขอหื้อสมดังมโนมัยใฝ่อ้าง อย่าได้หลงข้องค้างสักเยี่ยงสักประก๋าน กุศลบุญตานตังหลายมวลฝูงนี้ จะอุสสะแก่มเหสีขาเตวบุตรเตวดาเจ้าตังหลาย และเจ้ากรรมนายเวร สรรพสัตว์ตังหลาย ตลอดเถิงพญาปาปะเคราะห์ตังแปด อันพัดแวดไปมา ในทวารทัศ 12 ราศี คืออาทิตย์ จันทร์ อังคาร พุธ พฤหัส ศุกร์ เสาร์ ราหู เกตุ ก็ดี ก็จุ่งได้มาภัตตา มาอนุโมทนา มาฮับเอาซึ่งส่วนบุญกุศลในตี้กากาละบัดนี้ บ่เต้าแต่นั้น แม่นต้านตังหลายจักเผยผายใยบุญสะส่วนกุศลไปหายังญาติปี้น้อง แห่งต๋นก้าอันจุติต๋ายไปสู่โลกไปหน้า แม่นว่าจิตวิญญาณของเขาเหล่านั้นได้วางอารมณ์อาลัย จิตใจ๋ไปบ่จ่างหนอนว่าไปตกห้องหว่างจตุระอบาย ตังสี่ ต๋ายเป๋นผีเป๋นเปรต ทุกขเวทเวทนา ฮ้อนบ่ได้อาบ อยากบ่ได้กิ๋น ดังอั้นก็ดี ก็ขอหื้อบุญญาราศีเยื่องนี้จุ่งไปจุไปจอดไปลอดไปเถิง เถิงยังดวงวิญญาณของต้านเหล่านั้น หื้อได้กิ๋นได้บริโภค ได้ป๊นตี้ยาก หื้อได้พรากจากตี้ตุ๊กข์ หื้อได้เถิงสุขตี้ดี หลอนว่าได้เถิงตี้ดีแล้วก็จุ่งไปเติมสรีสัมปติหื้อได้ดียิ่งกว่าเก่า หื้อได้ร้อยเต้าปันปุน ตกปางไปลุนก็จงกลับมาสัง พิปักษ์รักษาอำนวยอวยพรหื้อแก่ต้านตังหลาย หื้อได้อยู่ดีมีสุข อายุมั่นขวัญยืน ปราศจากโรคภัยไข้เจ็บนานาประก๋าน หื้อมีความสุขความสำราญเบิกบานใจ๋ มีโจคลาภวาสนาบารมี มีคุณงามความดีอยู่กับตั๋วตลอดไป นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตรายโย สุขีทีฆายุโกภวะ อภิวาทนะสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง จบไปแล้ว ยังเวลานี้แถมน้อยก็จะได้ประกาศอนุโมทนาญาติโยมตี้ได้บริจาคปัจจัยเป๋นก้าไฟฟ้า ในห้องส่งสถานี ห้องวิทยุนี้ ก็หมายมีแม่ศรีกุยทะวงศ์ บ้านเวียงมน บ้านเวียงมน ตำบลบ้านโป่งนี่กาเนาะ อำเภอเวียงป่าเป้านี่กา จังหวัดเจียงฮายนี่ บริจาคปัจจัย 100 บาท แม่ยายสุดา จากอำเภอจุน จังหวัดพะเยาเนี่ยเนาะ ได้บริจาคผ่านท่านพระมหาเสาแก้ว สุติเมธีมา จ๋ำนวนปัจจัย 200 บาท ก็สาธุอนุโมทนา แม้นว่ามุ่งมาดปรารถนาสิ่งใด ในตางตี้ถูกตี้ชอบประกอบด้วยธรรม ก็ขอพลันสำเร็จดังมโนรสนั้นจุ่งจักมีเตี้ยงแต๊ดีหลีแด่เต๊อะ นี่ก็ ธรรมแมวขนคำ มี 17 ผูก จบลงไปแล้ว วันพัดหน้าต่อไป บ่ฮู้ว่าจะเอาธรรมอะหยังมาเตศน์ บางทีธรรมเรื่องนั้นก็อาจจะมีพระคุณเจ้าเปิ้นได้เตศน์ไปแล้วก็อาจจะมีเนาะ ก็บ่เป๋นหยัง ก็จะลองพยายามหาธรรมเก่าแก่เมินนาน มาเล่ามาเตศน์สู่กั๋นฟัง เปื้อเป๋นก๋านประดับความฮู้บุญญาบารมีของแต่ละคน หื้อได้มากเต้าปันทวี หื้อได้มีความฮู้ในรสพระธรรมกำสั่งสอน ในโอกาสต่อไปเนาะ อ่ะ ยังเวลาเหลือนี่ ต่อนี้ไป ก็จะได้ เปิดโอกาสหื้อแก่ญาติโยมตังหลาย ตี้ฮับฟังรายก๋านประทีปธรรม วันพฤหัสบดี จากตุ๊ลุงวัดห้างต่ำ ตำบลป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเจียงฮายนี่ ว่าผลก๋านฮับฟังเป๋นจาใด อยู่ไก๋อยู่ใก้ อยู่ตี้ใดตี้นึ่งอย่างใดก็ดี จะเป๋นคนเก่า จะเป๋นคนใหม่ คนไก๋ๆ อย่างใดก็โทรมาได้เน่อ ตั้งแต่บัดนี้เป๋นต้นไป ในตี้หมายเลข 0819934074 เนาะ 0819934074 นะ ญาติโยม ใผตี้ฟังอยู่ ก็โทรมาได้ ในกาละบัดนี้ เปิดโอกาสหื้อแล้ว อ้าว อันนี้สายแรกมาแล้ว สายแรกมาแล้ว สายแรก สายแรก เจริญปอน สาธุเน่อ ฮะ แม่ฟังอยู่นะ เออ ฟังอยู่กะ ก็เดี๋ยวบ่ฟัง เจ้า แม่น้อยตาโทกแค่นะ เออ แม่น้อยตาโทก จังหวัดลำปาง เจ้า ฟังคลื่นดารุณีเน่อ ฟังคลื่นของคุณดารุณีเนาะ เจ้า แดงไปไก๋ วันนี้ปี๋ใหม่นะ บ่มีบางกะ บ่มีบางกะ สวัสดีปี๋ใหม่บางอย่า ปี๋ใหม่นะ นะ นะ เออ เอ้า เช่นเดียวกั๋นแม่น้อย สวัสดีปี๋ใหม่ อยู่ดีสบาย เน่อ เจ้า เป๋นร่มโพธิ์ร่มไทรของหลานไปเมินๆ เจ้า แล้วบ่าเดี่ยวนี้จบแล้วเนาะ เรื่องแมวขนคำเนาะ เออ จบแล้ว ต่อไปจะเอาเรื่องใหม่มาเล่ามาอ่านแถม มาเตศน์แถม เมื่อใดบ่ฮู้เตื้อ เรื่องยังบ่ฮู้เตื้อเนาะ เออ อ้าว หนาวอยู่เนาะ ก็หื้อฮักษาร่างก๋ายเน่อ เจ้า จะไปหื้อมันเจ็บได้ไข้ได้ไหม้ได้หนาว ตุ้มฟักก็อยู่ไหนแล้ว เออ นอนฟังนี่เตื้อเนาะ นอนละจ้า เออ นั่นน่ะ แล้วแต่ นอนก็ได้ ยืนก็ได้ นั่งก็ได้ แต่แกหยัง พ่อแม่อยู่คนเดียว 7 โมงแม่ก็เข้าตี้นอนแล้ว เออ ดีละ พักผ่อนหลับนอนเหีย ถ้ามันนอนบ่หลับนะ หื้อภาวนานอนพุทโธ พุทโธอีเน่อ เจ้า เออ เดี๋ยวนี้ค่ำมาแม่ก็สวดมนต์ไหว้พระ เอาพระไว้ในห้องนี่หมดแล้ว เออ นั่นแหละ ใจ๋อยู่กับพระกับธรรมนั่นแหละ ดีตี้สุด เออ เอาพ่อวันนี้อยู่ตึงวันนี้ จะไม่อยู่วิทยุนะตึงวันนี้ เออ ดีก่ะ เอาวิทยุเป๋นกู้เป๋นเปื้อนนั่นแหละ มันบ่เหงา เนาะ เดี๋ยวนี้ พ่อแม่ก็บ่ได้ห่วงหยังแล้ว แม่ปลงไปหมดแล้ว เออ นั่นแหละ อ่ะ อนุโมทนาเน่อแม่น้อย อยู่ดีสบาย สวัสดีปี๋ใหม่ เจ้า เออ โอเค เจ้า เจ้า เป๋นก๋ำลังใจ๋นะ เป๋นก๋ำลังใจ๋เนาะ อ้าว ลังได้ปะแหมเนาะ เออ ได้ปะอยู่ ได้ปะอยู่ วัดศรีบุญพาได้มาอยู่ก่า เออ ผ่อก่อน เปิ้น ผ่อก่อน เปิ้นยกเจ้าภาพอะ เออ นั่นแหละ บุญมี บ่ต๋ายเขาควายล้างว้อง ยังเปิ้นดองด้อยว่าแหมว่าก้า เออ อาจจะได้ไปอยู่เนาะแม่เนาะ เจ้า เจ้า อ้าว เจ้า อยู่ดีสบายแม่เนาะ เจ้า เจริญปอน เจริญปอน เจ้า อ้าว สายต่อไปเนาะ เปิดโอกาสหื้อกั๋น เดี๋ยวอู้เมิน เดี๋ยวคนอื่นบ่ได้โทร เอ้า มาแล้ว สายตี้สอง เจริญปอน ไหว้สาพระคุณเจ้า แม่ฟังอยู่เน่อ เออ ฟังอยู่เนาะ อันนี้แม่เรือนแสนตอวังเหนือลำปางเน่อ เออ แม่เรือนแสนตอวังเหนือลำปาง ฟังชัดเจน เจ้า ก่อ ชัดเจนดีเน่อ เออ ฟังจากสถานีไหน เออ จบแล้ว จบแล้วเนาะ ธรรมเนาะ จบแล้วก่ะ เจ้า ฟังตั้งแต่ต้นก่อ ฟังตั้งแต่ต้นมาแล้วเจ้า เออ อันก็ดีละ เจ้า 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 เออ ให้ก๋ำลังใจ๋พระครูเน่อ เออ อยู่ดีสบายเน่อ เจ้า อยู่ดีสบาย เจ้า สุขสันต์วันปีใหม่ เออ อยู่ดีสบาย อายุมั่นขวัญยืน มีโชค เจ้า มี เจ้า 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 เอาสายต่อไป สายต่อมา มาแล้ว เจริญพร ครับ ไหว้สาครับ อ้าว ป้อบุญธรรมมาแล้ว ครับผม สวัสดีปีใหม่ สวัสดีไปแล้ว ครับ สวัสดีปีใหม่เช่นกั๋นนะครับ ว่าจะได้อยู่บ้านฟังอยู่ ครับ ฟังอยู่ทั้งสองคนเนาะครับ อยู่กับแม่ฟังด้วยกั๋น ครับ เออ ดีแล้ว ดีแล้ว บุญ ไหว้สาครับ บุญนักบุญหนา ได้ปะกั๋นแถมเนาะ ครับผม เออ อยู่ดีสบายเน่อ ตึงสอง ตึงป้อตึงแม่ ครับ นี่ก็ป้อบุญธรรม สังคำฟั่น อ้าว มานี่เองได้ เจริญปอน กราบไหว้สาหลวงป้อ เออ แม่ศรีกุล จันทุราช หนองล่องลำปางเน่อ โอ้ อยู่หนองล่องลำปางปู้นนะ เจ้า ฟังชัดเจนก่อ ชัดเจนดีเจ้า ฟังสถานีดารุณีเจ้า อ๋อ ฟังสถานีคุณดารุณีเนาะ โอ้ เจ้า ดังไปไก๋เหมือนกั๋นเนาะ เจ้า ธรรมกำม่วนนี่เนาะ ได้กำม่วนนะกะ บ่ได้ใจ๋ความหยังกะ ใจ๋ความกะ ม่วนตวย ม่วนตวยเนาะ เออ เข้าใจ๋ตวยเนาะ ใจ๋ เข้าใจ๋ตวย อิ่มอกบุญบานเนาะ เจ้า ใจ๋บ่เศร้าหมองดีแล้ว อายุยืนไปแถมจาตินัก เจ้า อายุยืนเหมือนกั๋นแน่ เออ เจริญปอนเน่อ เจริญปอน เจ้า เป๋นก๋ำลังใจ๋เจ้า อยู่ดีสบาย เจ้า ตุ๊ลุงก็อยู่ดีสบายแน่ อ้าว สายต่อไป สุขภาพแข็งแรง แข็งแรง เออ อ้าว มาแล้ว เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง เอ๊ะ อันนี้ใผจ๊ะ ได้แล้วจ้ะ ชัยปราการมาแล้วเนาะ เจ้า เออ อยู่ชัยปราการหนาวหรือเปล่า หนาวบ่าฮ้ายบ่ดีเนี่ยกะ เออ วันนี้มันปอหนาว แต่ว่าอะเนาะ นิดหน่อย นี่เย็นขนาดเนาะ เออ แล้วแปะน้ำก่อ เออ ถ้าแปะต้องใส่ดอก เจ้า ไอ้วันน่ะ แปะเตื้อตุ๊ลุง นั่นกะ นอนบ่ม่วนเนาะ ถ้าบ่ได้อาบน้ำ ลุงก็จะแปะเนาะ โอ้ แปะบ่แปะ เอาอาบเจ๊า เอาอาบวัน เออ เจ้า ชัดเจนดีนะเจ้าตุ๊ลุง ชัดเจนดีเนาะแม่เนาะ เออ อยู่ดีสบาย เออ แม่ศรีทรเนาะ จากชัยปราการ ไหว้สาเจ้า เจริญปอนเน่อ อยู่ดีมีสุข อ้าว สายต่อไป เฮาก็เปลี่ยนกั๋นโทร มันจึงเข้ามาอยู่เรื่อยๆ อะ อ่ะ เจริญปอน นมัสการเจ้าตุ๊ลุง เออ จากไหนนี่ ยายพร ฮะ หนองบัวแดง ฮะ ยายพร เจ้า เออ ยายพรอยู่ไหน ยายพร ยายพรอยู่วัดร่องบัวแดง บ้านร่องบัวแดง อำเภอสันกำแปง จังหวัดเจียงใหม่เนาะ เจ้า ยายพร ยายพร ฟังชัดเจนดีก่อ อันนี้จบแล้วนะ เออ จบ จบแล้ว มันมี เจ้า 17 ผูกก่อน เตศน์มาโดยตลอด จบไปละ ต่อไปก็ฮับฟังเรื่องใหม่ บ่ฮู้เรื่องหยังเตื้อ ปี๋ใหม่เน่อลุง เออ อยู่ดีมีสุขเน่อ อายุมั่นขวัญยืน สวัสดีปี๋ใหม่ เช่นเดียวกั๋น จ้ะ แล้วก็อยู่ดีมีสุข อยู่ด้วยกันเมิน เออ สาธุ สาธุ เจ้า สายต่อไปเนาะ เออ เอาเปลี่ยนกั๋น สายต่อไปเข้ามาได้ มาแล้ว มาแล้ว เจริญปอน สาธุเจ้า ตุ๊ลุงค่ะเตี้ย เออ นี่แม่อิน มัน กำนี้บ่เป๋น มาลอดคอนแทนเนี่ย เอา ชัดแล้วเนาะ เออ บ่เป๋นได้ โอ้ ฟังชัดเจนแจ๋วเนาะ อันนี้ชัดเจน ไม่วางเรดิโอนะเจ้า เออ ฟังไม่วางเรดิโอ เออ เพราะนั้นหนองใจป้อปะเดีย มันลอดคอนแทน ลอดคอนแทนอะ จะไหน กะตี้ตุ๊ลุงเตศน์ผัดก่อนนั่นน่ะ เออ เขาก่อนนะ เออ กระท่อนกระแท่นนอนนั่นเนาะ แล้วก็ เออ เมื่อผัดแล้วอะ ผัดก่อน ผัดคืนนะ วันนี้บ่ปอหนาวเนาะ เออ บ่ปอหนาวแต๊อะ ไหว้พระกี้นี่แม่อุ๊ย เหงื่อออกก็ละ เออ แต่เหงื่อออกเลยล่ะ ติดใจพัดลมจ้วยอะ เจ้า เจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงตลอดนะเจ้า เจริญปอน อยู่ดีมีสุข เออ สุขภาพแข็งแรงนะเจ้า สาธุ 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 แม่อุ๊ยอินสะเมิง มาแล้ว อ้าว ต่อไป สายต่อไป อ้าว มาแล้ว เจริญปอน เจ้า เจ้าอยู่แม่สายตี้นึ่ง บ้านหนองอ้อแม่สายตี้นึ่ง โอ้ บ้านหนองอ้อแม่สาย ฟังชัดเจนดีก่อ ชัดเจนจัดดีเจ้า เออ ฟัง แล้วรุ่นนี้เปิ้นลิงก์มาสันก้งวิดีโอน่ะ โอ้ ลิงก์มาตี้สันก้งเรดิโออี้เนาะ เจ้า ของดารุณีอะ ของดารุณี สันก้งเรดิโอนี่อยู่ตี้เมืองเจียงฮายเนาะ แม่สายก่ะ เออ แม่สาย อำเภอแม่สายก่ะ เออ เฮานึกว่าสันก้งอันเมืองเจียงฮายไปอีก สันก้งแม่สาย อยู่อันอำเภอแม่สายเจ้า อ๋อ อยู่อำเภอแม่สายเนาะแม่เนาะ เจ้า เออ แก้วพญาสม ฮะ เจ้าจื้อแม่แก้วพญาสม แม่แก้วพญาสม เจ้า อยู่อำเภอแม่สายเนาะ เจ้า อยู่บ้านหนองอ้อ บ้านหนองอ้อ อำเภอแม่สาย เจ้า จังหวัดเจียงฮาย จังหวัดเจียงฮายเนาะแม่เนาะ ฟังกั๋นนักกั๋นหลายอยู่ก้าแม่ ฟังหลายอยู่ อันเขาโทรมาพ่องก็โทร จ้างพ่องก็โทรบ่ติดว่ะ เออ บ่เป๋นหยัง แม่เป๋นตั๋วแทนก็แล้วกั๋นเนาะ เจ้า แม่เป๋นตั๋วแทน เออ ยังเข้าหาแก่หันปี๋แล้วตุ๊ลุงเอ้ย เออ แต่บ่ค่อยแก่แต่ เจ้า อันยังเข้าหันปี๋แล้ว เออ เข้าเลข 8 แล้วเดี๋ยวนี้ เออ เต้าใดก่อ ฮะ เข้าเลข 8 แล้ววัน โอ้ เข้าเลข 8 แล้วอี้ เจ้า โอ้ เป๋นหยัง เป๋นหยัง มาอยากขึ้นเลข 9 เลขหยังขึ้นไปแหมเตี้ยๆ เป๋นหยัง อยู่ไหนถึงไหนถึงไหนมึงเด้อ เออ บ่เป๋นหยัง เอาศีลธรรมพระเจ้าเป๋นตี้ปั้งตี้เปิ้งไปเรื่อยๆ เต๊อะ มันตึงบ่เป๋นหยัง เจ้า อยู่ดีสบาย อยู่คนเดียวซ้ำนี่ ฮะ อยู่คนเดียวซ้ำนี่ เดี๋ยวนี้ เออ ซ้ำง่อมแต๊ๆ บ่มีกู้อู้เนาะ เออ มีหลาน เออ บ่มีหลานเนาะ เปิ้นซ้ำป้อแม่เปิ้นเอาไปเฮียนต่อเหียเนาะ เออ อันนั้นหมอ ก็เลยอยู่คนเดียวเหีย เออ ใจ๊โทรเนี่ยก็หาลูกหาหลาน เวลาง่อม เวลาเครียด ฟังธรรมะนี่ไปตวย ทุกวันทุกวันนั่น ธรรมะ ธรรมะ คืนเฮาจะนอนเฮาก็ไหว้พระไหว้เจ้า ไหว้คุณป้อคุณแม่เหียเนาะ เออ อันน่ะดี ไหว้เต๊อะ ไหว้ไป เอาน้ำเอาธรรมเนี่ยเป๋นตี้จ้าง ตี้จ้างตี้เปิ้ง เออ ดีละ ดีละ มีอันเทศกาลก็ไปทำบุญเหีย เออ ก็ละอ่อนไปส่ง เออ ไปไหนได้อยู่เนาะ ได้อยู่ เออ แล้วเขาว่าใจ๋เกินร้อยว่ะ อัน เออ ไปหกขานะกับตุ๊ลุง มันเป๋นหยังแม่ มันเป๋นธรรมดา ใช่ไหม สี่ขาหกขา ตึงอันเจ้ามันเนี่ยเหรอ เออ นั่นน่ะ มันตึงอย่างนั้นน่ะ เหมือนกั๋นกู้คนละ มันมีใผล่วงป๊นไปได้เนาะ เนาะ มันเฒ่าแล้วเนาะ เออ อ่ะก่ะ อ่ะ เจริญพรเน่อแม่เน่อ อยู่ดีสบาย เจ้า อยู่ดีมีสุข สาธุ ขอตุ๊ลุงอยู่สุขสบายเน่อ เอา เจ้า สาธุเจ้า สาธุ สาธุ เอา เจ้า สายต่อไปเนาะ เฮาเปลี่ยนกั๋น อ่ะ สายต่อไปมีไหม เข้ามาได้ อ้าว มาแล้วบ่ อ่ะ เจริญปอน ไหว้สาหลวงป้อเจ้า อ่ะ เจริญปอน จากไหนจ๊ะ จ๋ำเสียงได้นะเจ้า จ๋ำเสียงได้ แต่จ๋ำจื้อบ่ได้หรอ เป๋นสลัดแจ้ซ้อนนะเจ้า เออ แม่สลัดแจ้ซ้อน อำเภอ เจ้า ฟังชัดเจนดีนะเจ้า ชัดเจนดี แม่ฟังสถานีไหน ดารุณีอะ สถานีแจ้ซ้อนนะเจ้า 06 แจ้ซ้อนเนาะ เจ้า เออ ขอบคุณสถานี เจ้าของสถานีเปิ้นตวยเนาะ เปิ้นถ่ายทอดไป เออ ดีละ เจ้า หื้อแม่ได้ฟัง สาธุเจ้า ขอหื้อบุญฮักษา เตวดาคุ้มครอง อยู่ดีมีสุขเน่อ เออ เจ้า สาธุ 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 หลวงป้อก็อยู่ดีมีสุขเหมือนกั๋นนะเจ้า เจริญพร เจ้า เจริญพร สวัสดีปีใหม่เจ้า อ้าว สายต่อไปเนาะ มีอยู่กี่นะ ยังเวลาแถมประมาณ 8-9 นาทีอยู่ เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุง โทรมาจากบ้านโฮ่งเน่อ เออ ละปูน บ้านโฮ่ง ติดรถสิรถสามเตื้อกั๋นตุ๊ลุง ฮะ ติด ว่าไง เดี๋ยวก็หลุด เดี๋ยวก็หลุดเลยอะ อะหยังก็ มันหลุดไปสามครั้งกั๋นน่ะ เออ ตี้โทรมา เออ เซ็งแต๊ๆ เลยอะ เออ แต่บ่เป๋นหยัง ยังติดอยู่เนาะ เออ สายเหนียวแน่น เจ้า ความขยันอยู่ตี้ไหน ความสำเร็จอยู่ตี้นั่น ชัดเจนดีเจ้า ชัดเจนอยู่เนาะ ฟังแต่แรกแล้วตุ๊ลุงเจ้า แต่ธรรมก็ชัดเจนดีเจ้า อ๋อ ชัดเจนดีเนาะ บ่ขาด เออ หาย วัดห้วยตองสัก 98.75 อ๋อ วัดห้วยตองสัก 97 เจ้า จอมตอง เจ้า .75 อำเภอสันป่าตองอะ จอมตอง จอมตองเจ้า จอมตองปู้นเนาะ โอ้ ไก๋ เจ้า อยู่นะเนาะ ตี้หลวงปู่นะจ๊ะ อ๋อ ตี้หลวงปู่เนาะ เออ จ้ะ เออ แม่ฟังสถานีนั่นเองเนาะ เจ้า ดีละ ดีละ ขอบใจ๋ ขอบคุณ ขอบพระคุณเนาะ กับเจ้าของสถานี เปิ้นตวย ตี้เปิ้นได้ถ่ายทอด เป๋นก๋ำลังใจ๋ ตุ๊ลุงเน่อ ยังฟังอยู่ สาธุ สาธุเจ้า ก็ไหว้สาเจ้า จ้า เจริญพร เจริญพร อ้าว สายต่อไป อ้าว มาแล้ว เจริญปอน เจริญปอน อยู่ไหนจ๊ะ ฮะ อันนี้ตี้อันตุ๊ตี้เทศน์ไปเดี๋ยวนี้ก่ะเจ้า แม่โทรมาจากไหน โทรมาจากบ้านปูเจ้า ฮะ บ้านปูลี้เจ้า บ้านปูลี้เจ้า บ้านปู อำเภอลี้ เจ้า โอ้ จังหวัดลำพูนเนาะแม่เนาะ เจ้า เออ แม่จื้อหยัง แม่โทรใหม่ก่ะ โทร บ่ได้โทรมากำเตื้อก่ะ บ่ได้โทรมากำเตื้อเจ้า เออ ครั้งแรกเนาะแม่เนาะ เจ้า เออ ได้ยินตุ๊เทศน์ แม่จื้อหยัง อันแม่คำ เออ แม่คำเนาะ เจ้า เออ รับฟังอยู่ เป๋นครั้งแรกตี้โทรมา โอ้ ครั้งแรกเจ้า เออ ดีอกดีใจ๋เนาะแม่เนาะ เจ้า ได้ยินได้ฟัง เป๋นเตศน์เป๋นอู้เนาะ เจ้า เถิงนิทาน แถมหมดทุกอย่าง เออ อยู่ดีมีสุขเน่อแม่ เจ้า สวัสดีปี๋ใหม่เน่อ เออ เจ้า เจ้า เป๋นร่มโพธิ์ร่มไทรของลูกหลานไปเมินๆ นาน ๆ เจ้า 69 แล้วเจ้า เออ 69 แล้วเนาะ เตศน์ คืนฟังตึงวันเนี่ย แล้วก็ฟังเองแบบจิตใจ๋ ได้อันเบอร์ท่านเนาะ เออ ได้แล้วเนาะ บ่าเดี่ยวเนาะ เจ้า ได้ไว้ก็เมมไว้เหรอ เจ้า เจ้า เมมไว้ เมมไว้ ขอบคุณเจ้า เออ ท่านพระครู เออ เจ้า เจริญปอนเน่อแม่เน่อ อยู่ดีสบาย อายุมั่นขวัญยืน เจ้า ขอหื้อท่านอันสบายดีเน่อ สวัสดีปี๋ใหม่เหมือนกั๋น เช่นเดียวกั๋นเน่อ เออ เอาสายต่อไปเนาะ มาเปลี่ยนกั๋นอู้ เปลี่ยนกั๋นจ๋า เจ้า แม่ก็ปิดก่อนเน่อ ออก เจ้า ก่อน หื้อคนอื่นได้เปิ้นโทรเข้ามาได้ เออ มาแล้ว มาแล้ว เจริญปอน นมัสก๋านตุ๊ลุง จั่งใด แล้วฝนค่ำช่วงสุดท้ายแล้วเนาะ เออ สุดท้ายละ เดี๋ยวต่อไปท่านฝาก ตุ๊ลุงเจ้าหยังว่า วันนี้นะ บ่ฮู้เตื้อ บอกก่อน เออ หนาวนะตุ๊ หนาวนะตุ๊ลุง รักษาสุขภาพเน่อเจ้า เออ หนาวอยู่ อำเภองาวนะ บ้านแหง เออ แม่อยู่อำเภองาวกา เจ้า บ้านแหง อำเภองาว แม่ก้อม ใจ๋คำ บ้านแหง อ๋อ แม่ก้อม ใจ๋คำ บ้านแหง อำเภองาว อี้เนาะ เจ้า เออ แม่ฟัง โอ้ย สถานีไหนแม่ คลื่นดารุณีเจ้า อ๋อ คลื่นคุณโยมดารุณี ไปไก๋เนาะ ถ่ายทอดไปเนาะ เจ้า เจ้า สาธุ สาธุ อยู่ดีมีสุขเน่อแม่เน่อ อยู่เป๋นร่มโพธิ์ร่มไทรของลูกหลานไปเมินๆ ฟังทุกวันท่าน วันพฤหัสเนาะท่านเนาะ เออ วันพฤหัสแม่ ทุกวันพฤหัส เอา เข้ามา สายนี้เข้ามาแล้ว เอา เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง โอ้ แมวของธรรมผูกตี้ 17 จบบริบูรณ์แล้วเนาะเจ้า เออ จบบริบูรณ์แล้ว เจ้า ได้ฟังธรรมนั่งไหว้ตุ๊ลุงนี่เน่อ อันกา ได้ฟังนิทานโตย เจ้า แม่สุแก้ว ศิลาพร สิทธิ บ้านโฮ่ง ละปูนเน่อ เออ แม่สุแก้ว อยู่ดีมีสุขเน่อ เจ้า ฟังคลื่น 98.75 วัดห้วยตองสักนะเจ้า เอา ขอบใจ๋ขอบคุณเนาะ เจ้า ชัดเจนไปเลยเน่อ ตุ๊ลุง อากาศมันเย็น ดูแลสุขภาพ รักษาสุขภาพตวยเน่อ เออ เจริญปอนเน่อ โยมเน่อ ตี้เป๋นห่วง เจ้า ปี๋ใหม่นี้ก็ขอหื้อตุ๊ลุงมีสุขภาพสมบูรณ์แข็งแรงเน่อเจ้าเน่อ สาธุ สาธุ เจ้า กราบไหว้สา สาธุ สาธุ เน่อเจ้า เน่อเจ้า เจริญปอนเน่อ แม่สุแก้ว อยู่ดีมีสุข อ้าว สายต่อมาก็เจริญปอน สายนี้สายสุดท้ายเน่อ เจริญปอน ใผหา สวัสดีเจ้า ฮะ จากไหน ไหว้สาเจ้า เออ จากไหนแม่ แม่จากไหน แม่อยู่ฮ่องฮาเจ้า ฮะ ฮ่องฮา ละปูน ป่าซาง เออ บ้านฮ่องฮา จังหวัดละปูน เจ้า เออ รับฟังเป๋นจาใด ชัดเจนก่อ ฮะ รับฟังชัดเจนก่อ เจ้า ชัดเจนดีเจ้า เออ อยู่ดีมีสุขเน่อแม่เน่อ แม่จื้อหยัง ฮะ แม่จื้อหยัง แม่บุญเมืองเจ้า แม่บุญเมือง เจ้า เจริญปอนเน่อแม่เน่อ อยู่ดีสบาย อายุมั่นขวัญยืนเน่อแม่ อ้าว หมดเวลาแล้วเนาะ ค่อยปะกั๋นใหม่เน่อ ในวันพัดหน้า เจ้า ขอความสุขสวัสดีจุ่งบังเกิดมีแก่ทุกท่าน ตลอดถึงท่านเจ้าของสถานีทุกสถานี และท่านผู้ฟังทุกท่าน ขอหื้ออยู่ดีมีสุข อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัยไข้เจ็บนานาประก๋าน หื้อมีความสุข ความสบายใจ มีโชคลาภวาสนาบารมี มีคุณงามความดีอยู่กับตั๋วตลอดไปทุกคนทุกท่านด้วยเทอญ เจริญปอน อทินนาทานา เวระมณี สิกขาปะทัง เตือนไว้กระจ่าง อย่าในทางหยิบฉวยของเขา สิ่งของใครนั้นเล่า อย่าหลงเมามัวไปไขว่คว้า โอ้กาเม